請問俗話咧講，啥物喙愈食愈大喙，無食會大心氣，來形容一個足屎食的人。A. 葫蘆喙，B. 煙千喙，C. 菱角喙。是，你有40秒的時間。嘿，看這葫蘆喙到底什麼什麼什麼款？菱角喙平常時啊看起來是小小啊，啊，毋過伊會使剃足大，伊會使剃甲足大，足大喙。哦，就頭先按呢食歹勢啊，啊，愈食愈食。有道理哦。有道理啊。哦。我敢若聽過業務喙好累累哦。我敢聽過媒人喙好累累。對吧？歹勢是媒人喙好。啊，講一種是算命喙啦。煙千喙無可能啦。嘿。啊，中獎是煙千喙已經種起來，踢物件踢袂落。是。哦。對，欸，按呢想嘛對哦，吼。所以講，你的感覺是啥？欸，煙千喙一直踢一直踢，踢甲一節一節啊，嘛足長的呢。啊，已經過長工已經攏出來啊。是。啥？菱角。菱角。菱角喙。菱角喙。哦，開大家。好，你的答案是？我的答案是菱角喙。好，咱來看一下菱角喙對毋對？厲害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 ！恭喜哦，閣得著4000咯！來，咱請老師來解說，來老師。這菱角喙哦是一種較媠的喙型啦，這種伊的喙角攏小可向頂懸，啊看著較媠款啦吼。啊，但是雖然看著較媠，毋過人自古咱有一句台灣的俗語話，就是咧講菱角喙愈食愈大喙，啊無食會大心氣。哦。啊，這有道具的話。好，老師謝謝。